ที่จังหวัดมหาสารคามครับ เพิ่นก็ได้มีการเดินหน้าจัดเฮ็ดผังน้ำระดับตำบล แก้ไขปัญหาน้ำแล้งน้ำท่วมอย่างยั่งยืนครับ ที่ห้องประชุมสยามฮอลล์ อำเภอเมืองมหาสารคาม นายชุมพิศ เดชะรัตน์ ผู้ว่าราชการจังหวัดมหาสารคาม เป็นประธานในพิธีเปิดการประชุมปฐมนิเทศ โครงการจัดเฮ็ดผังน้ำ และแผนพัฒนาแหล่งน้ำระดับตำบล กลุ่มพื้นที่ภาคตะวันออกเฉียงเหนือ ประจำจังหวัดมหาสารคาม สำหรับโครงการดังกล่าวครับ กรมชลประทานได้ว่าจ้างกลุ่มบริษัทที่ปรึกษา ดำเนินการสำรวจ วิเคราะห์ และก็ออกแบบแผนพัฒนาแหล่งน้ำระดับตำบล ครอบคลุม 20 จังหวัด 322 อำเภอ และ 2,673 ตำบล ซึ่งในพื้นที่ภาคตะวันออกเฉียงเหนือนะครับ โดยจัดเฮ็ดแผนครอบคลุมทางด้านวิศวกรรม เศรษฐกิจ สังคม และสิ่งแวดล้อม รวมถึงการออกแบบแพลตฟอร์มฐานข้อมูลอัจฉริยะ เพื่อให้หน่วยงานและประชาชนสามารถเข้าถึงและใช้ประโยชน์จากข้อมูลได้อย่างสะดวก ทั้งนี้โครงการก็มีระยะเวลาการดำเนินการรวม 720 มื้อ และสิ้นสุดสัญญาในวันที่ 9 พฤษภาคม 2571 ทั้งนี้นะครับ การดำเนินโครงการดังกล่าวจะเป็นกลไกสำคัญในการเชื่อมโยงข้อมูล และการวางแผนพัฒนาแหล่งน้ำตั้งแต่ระดับตำบล ให้สอดคล้องกับการบริหารจัดการน้ำในระดับลุ่มน้ำ อันจะนำไปสู่การแก้ไขปัญหาน้ำแล้งน้ำท่วม และการบริหารจัดการทรัพยากรน้ำอย่างเป็นระบบ รวมถึงการพัฒนาแหล่งน้ำให้ตอบโจทย์ความต้องการของประชาชนในพื้นที่อย่างมีประสิทธิภาพและยั่งยืนครับ